ยังกำเก่าสัญญา คือยักขาต้องใหญ่ ฮู้แจ้งไขว้ธรรม มียักษ์ดงเรใจ๋กล้า เป๋นเจ้าป่าดงขวาง ได้ยินนางกล่าวโอ้ ลวดยังอยู่ลอลา แล้วก็จาตันตอบว่า นางหนอนารี สัจจะมีมันเตี้ยง บ่บิดเบี่ยงหนีหาย จุ่งผันผายรีบเฮาไปสู่ดาวแดนไก๋แล้วเร็วไว อย่าจะรีบไขว่หน้าคืนสู่ ยังกูบ่ลาละภาคหนีละจากไปไหน จากอดใจ๋อยู่เฝ้าตัดตี้เก่าเดิมอ่อน ยักษ์ดงดอนกล่าวแล้ว ก็ป่อยนางแก้วบัดเดี่ยวนางก็เร็วบ่จาลา ยักษ์ป่าดงตอนรีบไผผันเตียวตองลัดเตือนทองดงขวาง ไปต๋ามตางก๋างป่าบอดเดินจ๊า เถิงนั้นก็ปาจ๋นหันใจ๋ตอย มี 500 เป๋นต๋าเขาไหลมาแวดอ้อมตัดตี้จ้อมตางไป แล้วจะไขตันตอบว่า ดูรา นางหนอคิงบางตั๋ว มึงนางอย่าจ๊าเอาเครื่องอลังก๋าน มุกดาหารสายสอยมีบ่น้อย ปันตูกั๋นบ่จูเนิ่น จะตูเตี้ยงข้ามึงต๋าย มึงอย่าหมายแล่นเล่ไปสู่ตี้แดนใด สะหลีนุงไว้อ่อนน้อย ก็กล่าวถ้อยไขจาลำดับมาแต่เก่า ตลาดต๋อนเต้าเถิงปาย คือโจ๋รลายน้อยใหญ่ ฮู้แจ้งไขว้จุอันอัน ดังได้ไขปันบอกเล่าแก่ยักษ์เฒ่าดงดาน โจ๋รใจ๋หาญมวลหมู่ฟังนางอู้ไขจากฮับปฏิญญาเมียนแล้ว ก็ป่อยนางหนอแก้วเตียวไปแลนา สาปนาเศรษฐีธิดา อันว่าสาวกัญญาหนอเนาลูกแห่งเจ้าเศรษฐี ละโจ๋รหนีไวว่องรีบเตียวตองผันผาย เสี้ยงคืนวันหลายบ่น้อย อิดอ่อนม้อยเหลือใจ๋ จิ่งกาไก๋ไปรอดเถิงเฮือนยอดเศรษฐี ผู้เป๋นดีมั่งเต้าเป๋นป้อเสี่ยวเจ้าเดิมมาแล้วไขจา กล่าวจี้คือแจ้งตี้ต๋ามลายบอกยังจายหนุ่มเฒ่าลูกป้อเสี่ยวเจ้าเศรษฐี ว่าข้าได้หนีเตียวตองมาจากห้องเมืองคน ย้อนมาวนกึ๊ดรอดยังกำขอดสัญญา อันป้อเฮาลาว่าไว้บ่หื้อได้เสียกำ เยียวเป๋นกำจะต่อยจักจ่องห้อยตวยไป กั๋นปี้ใส่ใจ๋วางป่อย หื้อข้าน้อยคืนหลัง ปอกไปยังตี้เก่าข้าเตี้ยง ปอกเต้าคืนไป กั๋นมีใจ๋จ่องห้อย คือข้าน้อยนางญิงอยู่แป๋งปิงตี้ใก้ จูจ้วยใจ๊กระตำก๋านต๋ามปฏิญญาณแห่งป้ออันได้ก่อเดิมอ่อน ข้าบ่วอนละภาคนี้ละจากไปไหน จากอดใจ๋อยู่เฝ้า ถ้าหลับต๋อนเต้าวำวาย ส่วนว่าจายหนุ่มเนาลูกปู่เฒ่าเศรษฐี ฟังว่าเตล่ำถ้อยแห่งสาวน้อยแดนไก๋ ก็คะนิงในตี้สันว่านางหนอจันทร์สายต๋าคนนี้นา ผาเสริฐงามล้ำเลิศปูนดูงามกว่าเมียกู แต่เล่านับร้อยเต้าเดหลีกั๋น บ่หื้อหนีคืนสู่ยังตี้อยู่เก๊กหา เอาเป๋นภริยาอยู่ใก้เตียนย่อมได้ดังคะนิง เสียดายญิงต่างนางงามเงิ เหมือนฟ้าเหลือตาด ย้อนกูนี่นาแง่วบ่าย บ่เกิดไขว้กำหลัง รีบเอายังนางอื่น ดูบ่จื้นหัวใจ๋ มานอนในร่วมห้องก่อนนา น้องคนงามกั๋นใจ๋ลาม หนุ่มเนาลูกปู่เฒ่าเศรษฐี คะเน่งเดสันทีก็กล่าวเจจาไขว่า ดูราสะเหล่คิงใบเขย กิ๋นกูดนางจุ่งปอกสู่เก๊กหา กำปฏิญญาบ่วงบาทจุ่งคือขาดปุดหาย อย่าได้ก๋ายเป๋นโต้ษอันร้ายโหดใดๆ คือมีใจ๋โจคใหญ่สมใจ๋ใฝ่จุประก๋าน นางนงคานฟังแล้วใจ๋ผ่องแผ้วยินดี ก็ลาหนีปิ๊กปอกไหว้หน้าออกคืนมา ลัดดงหนาเถื่อนทอง รีบเตียวต้องผันผาย ซ้ำไปปะจายคนนึ่งเล่า บ่แก่เฒ่ามาจิมาไหว้ มันมีใจ๋เอาไม้เหตุใค่ได้เมียแปงแอ่วแสวง สอดสอดโผดไปลอดดงตัน มันเล็งหันนางนาฏวรรณะอาจเหลือคน ลัดไพศาลดันป่ามาซื่อหน้าเดียวดาย มันผันผายเข้าใก้ก๋างแขนไว้บัดเดียว แล้วจะเหลียวกล่าวอู้คือนางฮู้ขีญาว่าสาวโสภาบุญใหญ่ ก็ย่อมือไว้เหลียวปาน แล้วจะไขกล่าวจี้คือแจ้งตี้ต๋ามลาย ส่วนว่าจายแก่เฒ่าฟังนางเล่าใค่จะ ก็ตัดใจ๋วางป่อยคือนางนาฏน้อยไปดี นางก็หนีจากหั้นบุบุญดันไพศาลมา ปะโจ๋รใหญ่น้อยมี 500 เป๋นต๋า อันลอลานอยู่เฝ้าตัดตี้เก่าเดิมอ่อน นางสายสมรยอดสร้อยจึงกล่าวถ้อยไขจา ว่าน้องไก่กาเตียวต้องไปสู่ห้องแดนไก๋ บ่กล้าไก๋ บ่กล้าไก๋กาดก้อยสมใฝ่ข้อ คะนิงหมาย จึงได้ผันผายบ่จะมาอยู่ต่อหน้ากองต๋า ต๋ามปฏิญญาว่าไว้ บ่หื้อได้เสียกำอลังก๋านนำกามาก อันเจ้าปี้หากประสงค์ อาจินจงใค่ได้จุ่งเอาไว้จุอันอัน โจ๋รดงตันมวลหมู่ฟังนางอู้ไขจา พิจารณาตี้สันกึ๊ดสอดดอนลายแสง ว่านางล้อมแป๋งนิสัยปฏิบัติไต่ต๋ามธรรมสัจนำ มันเตี้ยงบ่บิดเบี่ยงหนีหาย ก๋านเฮาตังหลายน้อยใหญ่เอาเครื่องใจ๊ควรนาง ผีดงขวางป่าเศร้าเตวดาเจ้าดงตัน เตี้ยงปากั๋นโขดหมายตกโต้ษใส่เฮาลา ควรกุณาวางป่อยคือนางนาฏน้อยไปดี โจ๋รกาลีป่าไม้กึ๊ดใจ๋ได้บัดเดียว บ่แลเหลียวถูกต้องยังเครื่องยองอลังก๋านไขกำหวานต่อถ้อย มีบ่น้อยนานาป่อยนางโสภาหนอดเนาเตียวไต่เต้าไปปันแลนา สาปังกามิตั๋วอันว่าสาวโสภาหนอดเนา ลูกแห่งเจ้าเศรษฐีก็รีบหนีพรากนาบุญดันป่าดงดอน บ่ปอนานแต่ไสก็ปายักษ์ใหญ่ดงดอน มันอาวรณ์อยู่เฝ้าตัดตี้เก่า ยามมานางรีบจากล่าวว่า หื้อมันฮู้ต๋ามมีว่า ข้าแต่ยักษ์ดงลีต๋นใหญ่ เจ้าป่าไม้ดงขวาง ข้าญิงนางน้องเน่าได้บอกเล่าไขจา แต่ยามมาวันก่อนว่าจักไปสู่บ่อนแดนไก๋ กั๋นสมใจ๋กึ๊ดสอดป๊นจากขอดปฏิญญา จักรีบมาบ่อนจาก คือกำกว่าคบกิ๋นข้าอาจิณ กึ๊ดไว้หากสมใฝ่จุอันอัน จึงไผผันปิ๊กปอกไหวหน้าออกคืนมา อย่าลอล้าเนิ่นจะจุ่งกิ๋นข้า บัดเดี่ยวยักษ์ดงเขียวปู่เฒ่าฟังนางเล่า จากไขคะนิงในสอดด้าน กึ๊ดตี้สันไปมาว่านางนี้นา อ่อนน้อยบ่กาดก้อยเสียต๋ามสัน จะนำมันเตี้ยงบ่บิดเบี่ยงเสียศีล ก๋านกู้กิ๋นเลี้ยงใส่เตี้ยงอิ่มได้วันเดียว ตุ๊กข์เป๋นเปลวหลายแล เตี้ยงเกิดแผ่ตวยมา ย้อนพญายศใหญ่คือต้าวไท้เวสสุวรรณ ได้เล็งหันฮู้ข่าวจากโกฏเกล้านานำ ตันตะกรรมนักใหญ่เตี้ยงตกใส่ต๋นกู ควรเอ็นดูวางป่อย คือนางอ่อนน้อยคืนไป ยักษ์ดงไพรกึ๊ดแล้วก็บอกนางแก้วโสภา หื้อไก๋กาคืนสู่ยังตี้อยู่เฮือนต๋น นางต๋ามนหน่อเนา กอดลายักษ์เฒ่าดงดอน รีบเตียวจร บ่จอดต่อเต้ารอดเกหา แล้วใค่จะกล่าวอู้ คือสามีกาฮู้ต๋ามมีแลนา เอวังวัตวนา สีไวยกา อันว่านางสีไวยายศใหญ่ ลูกต้าวไท้ผู้บ้าน กั๋นไขนิทานก่อนเก่า ตั้งแต่เก๊าสุดปายแล้ว อุบายถามต่อ เซิ่งเจ้าหน่อบุญนา ว่าคนใดจะควร ลาคือควรออกปากอัศจรรย์ อันคนสามัญหลายแลกระตำยากแต๊ดีหลี คือยักษ์ดงลีป่าเศร้า ป่อยนางหน่อเนาคืนมาโจ๋รดงหนา 500 บ่เอาสร้อยอลังก๋าน ตังกุมารหนุ่มเนาลูกเสี่ยวเจ้าเศรษฐี หื้อนางหนีคืนสู่ยังตี้อยู่เดิมอ่อนใจ๋ เตียวจรนั้นสอดใค่ได้ยอดนารี หื้อนางหนีปิ๊กปอกไหวแน่ออกคืนมา ตังสามีกาหนุ่มเนาอดใจ๋เฝ้าหอใน หื้อนางไปจากห้อง สู่เต๊ต้องไก๋ต๋าแค่คนนี้แน่ ก่อนจี้คือแจ้งตี้กั๋นใส ว่าใจ๋คนใดควรลาควรออกปากอัศจรรย์ คนอันนั้นหลายแลว่าควรงื้อแต๊ดีหลี เจ้าบุญมียอดสร้อยจึงตอบถ้อยกำนางว่า ดูราสะหลีคิงบางเหย ยศใหญ่ปี้เกิดไขว้คะนิงใน บ่หันใผสักผู้ บ่กล่าวอู้ยอกกุล บ่ควรหนุนกล่าวแต่ว่าปูนงื้อแต๊ดีหลี นางสมสะหลีหน่อเนา ได้ยินเจ้าใค่จะโสมนัสสะ จมจื้นปีติตื่นเหลือหลาย ว่าต๋นคำจายนี้ใส่ฮู้แจ้งไขว้เหลือคน ควรอยู่บนผาสาทฮ่วมแต้นอาจจองคำ นางบุญนำเกิดแล้วบ่กาดแก้วสังกา โคตนมานั่งใก้จิ่มเจ้าหน่อไท้ บุญมีแลนา อันว่าอัฏฐวรรณา แห่งปัญหานั้นไส้ เปิงฮู้ใคว่ธรรม มีคนไขว่าตี้กล่าวแจ้งว่าใจ๋แห่งสามิกา คือมานวาหนุ่มหน้า ลูกเขยเจ้าเศรษฐี หื้อเมียหนีกล้าพราก ก็ควรหากอัศจรรย์ใจ๋แห่งมัน ผู้กล่าวตกสู่ดาวกามตัณหา ราคะหนาถังต้อง ลงอยู่ห้องกามคุณ คนจะหนุนกล่าวจีวะยกรรมกี้ดงตัน ควรอัศจรรย์กว่าหมู่ ปล่อยนางกิ๋นกู้คืนมา คนผู้จาดนั้นไส้ โลภะใหญ่เหลือหลาย มักอาหารหลายหลาก เอาแต่ปากเป๋นต๋า คนใดจะกล่าวถ้อยว่าโจ๋ร 500 ควรอัศจรรย์ใจ๋แห่งมัน ผู้อู้หลงเหลงโลเงินคำ โลภะนำถ้อยไล่ เอาแต่ได้ได้ได้ คนใดหมายบอกเล่าว่าใจ๋จายลูกเจ้าเศรษฐี หานาลีอ่อนน้อย ปล่อยวางปล่อยได้ได้ ควรอัศจรรย์หลายนัก แก่กระตำยากแต๊ดีหลี คนไขว่าตี้อย่างนี้ ใจ๋กำกี้ตัณหามักมายาเล่นจู้ บ่เกิดฮู้ยิ่งใด ลูกเมียใผบ่เว้นหนีจากเส้นกองธรรม ควรไขกำกะอู้ว่าใจ๋จายผู้อยู่ดงนา หาภริยาบ่ได้ นับตวนไขว่ 7 ปี๋ ปะสาวจี๋แว่นฟ้า บ่กุมกว่าก็พัน ควรอัศจรรย์หลายหลาก กระตำยากเหลือใจ๋ คนผู้จะไขดังนี้ ใจ๋กำกี้มัวดำ บ่กั๋วกำหนีบเน้น มันบ่เว้นยิ่งใดแลนา ตัสมา เกตนั้นไส้เจ้าหน่อไท้บุญมี ฟังว่าตี้ถามตอบแห่งนางหน่อสีไว้กา ฮู้ปัญหาแจ้งถี่ จึงกล่าวจี้ไขปันว่า บ่ควรอัศจรรย์จูผู้ บ่ควรจื้นสู้คนใด สะเหลนงไหวฟังแล้วใจ๋ผ่องแผ้วนำนา จึงโคตรมานั่งใก้จิ่มเจ้าหน่อไท้บุญมี นางไขว่าตี้ต่อถ้อยมีบ่น้อยหลายประก๋าน ก็มีว่านั้นแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราช กุมารผูกสี่ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรีวิชัยราชกุมารผูกถ้วนสี่ ก็ปริปูรณังเป๋นตี้เรียบร้อย ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ กับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก็เสียงอาจจะแหบจะแห้งไป บางเตื้อก็ขาดต๋อนไป ก็เพราะว่าเตสน์ไปเตสน์ไป เสลดมันขึ้นมา ก็จ๋ำเป๋นได้จัดก๋านหื้อเสลดนั้นหายไปก่อน ก็เลยได้ขาดต๋อน บางเตื้อเสียงมันแหบมันแห้งไปก็ เพราะว่าในช่วงนี้เนาะ เมื่อเจ๊านี่อากาศก็เย็นพ่อง ต๋อนบ่ายฮ้อนมา เตื้อเป๋นหมอกเป๋นควันก็ทำหื้อเป๋นหวัดเป๋นไอพ่อง อากาศเปลี่ยนแปลงก็เป๋นนึ่งเป๋นนึ่ง ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟังยังเนื้อหาใจ๋ความของศรีวิชัยราชกุมารผูกถ้วนสี่ อันว่าศรีวิชัยราชกุมารนี่ศรัทธาญาติโยม ก็ผูกถ้วนสามตี้แล้วนี่ เจ้าศรีวิชัยราชกุมารก็ได้ เตวบุตรเตวดาก็ได้นำเอาเจ้าศรีวิชัยราชกุมารไปไว้ในปราสาทของนางศรีไวกา ในธรรมผูกนี้เปิ้นก็ได้กล่าวต่อว่า อันว่าราชธิดาก็คือว่านางศรีไวกานี่ได้ถามว่า อันต้านเนี่ยลุกตางใดมาเนาะ ลุกจากตี้ไหนมาแล้วจะไปตี้ไหน นางศรีไวกานั้นก็ได้ยินได้ฟังว่า ต้านเนี่ยลุกตางใดมา เจ้าศรีวิชัยราชกุมารก็เลยตอบว่าบ่ฮู้ว่าลุกตี้ไหนมา เพราะว่าจาติก่อนเก่านั้นก็บ่ฮู้ว่าลุกตี้ไหนมา ลุกจากเตวบุตรเตวดาเมืองบนลงมาเกิดกา กาว่าลุกจากใต้หม้อนรกอเวจี หรือว่าเป๋นสัตว์เดรัจฉานมาเกิด เป๋นลูกเจ้าพญา ก็บ่ฮู้ว่าอ้ายนี่นะลุกตางใดมา นี่ลูก เพราะว่าจาติก่อนนั้นก็บ่ฮู้ว่าลุกตางใดมา บ่สามารถตี้จะอู้หื้อนางได้ นางศรีไวกาก็เลยถามว่า แล้วตี้ตอบว่าบ่ฮู้จะไปตี้ไหนลอ อ้ายจะตอบว่าจาใด เจ้าศรีวิชัยราชกุมารก็เลยตอบว่า ก็บ่ฮู้ว่า โอ้ จะไปอยู่ตี้ไหน จะไปตางใด ต๋ายจากโลกนี้ไปบ่ฮู้ว่าจะไปเกิดในสวรรค์จั๊นฟ้าเลิศเมืองสวรรค์ หรือว่าจะไปเกิดในหม้อนรกอเวจี หรือว่าจะไปเกิดเป๋นสัตว์เดรัจฉานคนใดตั๋วใดอยู่ตี้ไหนตางใดก็บ่สามารถตี้จะตอบได้ว่าจะไปตี้ไหน แต่ว่ามาเกิดยังตี้ห้องมนุษย์เมืองคน เกิดเป๋นลูกเจ้าพญาเมืองมิถิลานี่นี่นะ ก็เพราะว่าจาติก่อนก็คงจะได้กระทำกรรมดีมาพ่อง ก็เลยมาเกิดในตี้ดี ก็เลยถามว่า แล้วน้องถามเยียะใด ก็เลยตอบว่า โอ้ ตี้ถามนี่นะ บ่ใจ้ว่าเกิดจากตี้ไหน ต๋ายแล้วจะไปตี้ไหน อยากจะใค่ฮู้ว่าลุกตี้ไหนตางใดมา ยามเมื่ออยู่เมืองคน ยามเมื่ออยู่บ่าเดี่ยวเนี่ย ก็เลยว่า โอ้ ลุกจากเมืองมิถิลามา กั๋นว่ามาแล้วนี่ ก็มาด้วยอิทธิฤทธี เมื่อนางได้ฮู้อย่างอั้นแล้วนี่ ก็เลยว่า โอ้ คนเฮานี่นะ มาเกิดแล้วก็ได้กระทำกรรมดีมา เมื่อกระทำกรรมดีมาแล้วนี่ ได้อู้หื้อฟังว่า ได้ฮู้ได้จ๋ายังอดีตะปางก่อนว่า เกิดมาจาตินี้ไปเกิดเป๋นหั้น เกิดมาจาตินี้ไปเกิดเป๋นหั้น แล้วเฮาจะฮู้ได้จาใดว่าเฮาได้กระทำกรรมดี ก็เลยอู้หื้อฟังว่า โอ้ ยังมีเศรษฐีอยู่สองคน มีเงินคำบ่ไร้ ตังค่าใจ๊ญิงจาย เป๋นสหายมั่นแก่น สืบติดแน่นเมินมา มีเศรษฐีสองคนน่ะ มีเงินมีคำ มีตึงค่าญิงค่าจาย เป๋นสหายตวยกั๋น แล้วก็เป๋นตี้เปื้อนฮักกั๋น ได้ปฏิญญาว่ากั๋นเถิงวันไปหน้า ถ้าว่าเฮามีลูก คนนึ่งลูกเป๋นป้อจาย คนนึ่งลูกเป๋นแม่ญิง เฮาสมควรตี้จะหื้อลูกสองคนนี้มาหมั้นหมายได้สืบขกุลต่อไป ก็คือว่าหื้อลูกจายๆ เฮาตังกู้นะ ได้มาแต่งงานกั๋น ก็เปื้อว่าได้สืบวงศาแตนป้อแตนแม่ต่อไป สืบวงศาเป๋นมิตรแก้วสหายคำตึงสองขกุลของเฮานี่ ต่างคนต่างก็ฮับสัญญาเนาะ สัญญาต่อกั๋นแล้ว ถัดนั้นไปบ่เมินสหายคนนึ่ง ก็เดินตางไปเนาะ เดินตางไปจากตี้เก่า เดินตางไปก๊าไปขาย เดินตางไปอาศัยตี้อื่น ทำหื้อสองคนนั้นนี่ไก๋กั๋นไป ไก๋กั๋นไป ทำหื้อเสี่ยวสองคนนั้นไก๋กั๋น ลวดบ่ได้เติงกั๋น เมินวันปันปี๋ไป คนนึ่งก็ได้ลูกป้อจาย คนนึ่งก็ได้ลูกแม่ญิง มีลักษณะดีผะเสริฐ วรรณะเลิศเจียงคาน อยู่มาเมินนี่ ศรัทธาญาติโยม เขาสองคนก็ตึงลูกแม่ญิง ลูกป้อจายนั้นก็อายุขึ้นได้ 16 ปี๋ ฝ่ายเศรษฐีตี้มีลูกเต้าเป๋นป้อจายก็ขงขวายหาได้ ยังญิงตี้อยู่ใก้เกหามาเป๋นภริยาลูกเต้า ฮ่วมอยู่เฝ้าแป๋งปิง เพราะว่าลืมสัญญาลอเนาะ มันเมินน่ะเนาะ เมินแล้วก็บ่ได้ติดต่อกั๋น แล้วก็เลยลืมสัญญากั๋น เลยเซาะหาแม่ญิงต๋ามหมู่ใก้บ้านนั้นน่ะ เอามาเป๋นภริยา ลืมกึ๊ดกำตี้หื้อสัญญากั๋นไว้ ส่วนเศรษฐีตี้เป๋นแหมคนนึ่งเป๋นเสี่ยว แหมคนนึ่งเป๋นลูกแม่ญิง กึ๊ดบ่ขาด กึ๊ดเถิงกำสัญญาบ่ขาดตี้ได้หื้อสัตย์ปฏิญญากั๋นไว้ ว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ กั๋นว่าเฮาได้เตียวหนตางไปไก๋ยั้นกว้าง ไปอยู่ในป่าไม้ดงลี ก็มีสัตว์สิ่งหิ่งห้อยนักหนาปาป้าน มีตึงโจ๋ร กั๋นว่าเตียวไปบอกแก่เจ้าสหายอันตรายนี่ก็จะมารอด ดีบ่ดีก็จะมาต๋ายเหียก๋างตางเนี่ย โอ้ แล้วจะเยียะใด เปื้อตี้จะได้หื้อเจ้าเศรษฐีนั้นได้ฮู้ว่ามีลูกแม่ญิงนี้แล้ว สมควรตี้จะเอาลูกนั้นมาหมั้นมาหมายกั๋น ต๋ามตี้เฮาได้สัจจะปฏิญญากั๋นไว้ ว่าอั้นแล้วนี่ นางคนนั้นก็เลยบอกว่า โอ้ บ่เป๋นหยังป้อเหย กั๋นว่าเฮาได้อู้ได้จ๋าไว้แล้วนี่ ได้อู้ได้จ๋าไว้แล้วก็สมควรตี้จะปฏิบัติต๋ามกำเนาะ ปฏิบัติต๋ามกำว่าหื้อเฮาได้แต่งงานกั๋นก็สมควรตี้จะหื้อเป๋นอย่างสัจจะ คนตะก่อนนี่เปิ้นถือสัจจะลอ ศรัทธาญาติโยมต้านตังหลาย เปิ้นถือสัจจะ ก็เลยได้ปากั๋นเดินตางอะเนาะ ปากั๋นเดินตางไป เปื้อตี้จะเดินตางไป เดินตางไปแล้วก็เข้าไปสู่ในป่าในเมืองเนาะ ในป่าในเมืองไปก็ไปมียักษ์ต๋นนึ่ง หันนางก๋ายมามันก็สัตย์ต๋าหัน ในธรรมเปิ้นว่า ยังมียักษ์ใหญ่โพงพาย หันนางก๋ายมาลอดมันสัตย์ตอดต๋าหัน มีใจ๋มันจื้นสู้แล่นมาสู่บัดเดี๋ยว แล้วจาเหลียวหาดห้าวว่า มึงอย่าฟั่งฟ้าวพระหนี โจ้กูมีหลายหลาก มึงเป๋นลาภปากต๋นกู มึงมาจูตี้ใก้กูบ่ได้ไปหา กูเคืองก๋าแสบไส้นับอันได้หลายวัน สัตว์ดงตันป่ากว้างบ่เหลือข้างแดนใด ยักษ์ดงไพรห้าวหาดกล่าวเสี้ยงขาดกำจ๋า ยื่นมือมาบ่จ๊าหมายกุ้มกว้ากิ๋นนาง นางก็เตียวไปอะ ไปปะใส่ยักษ์อะเนาะ ไปปะใส่ยักษ์อยู่ในป่าในดงก็โตแมบลิ้นมึนต๋าตบมือ เอ้า บัดนี้นี่ได้กิ๋นของลำแล้ว สัตว์ในป่าในดงนี่บ่เหลือข้างอันใดแล้ว มึงก็บ่ถ้าหนีไปตี้ไหน มาเลย มาเลย เห็นบ่ ตึงจะได้กิ๋น มึงก็ต้องเป๋นอาหารในวันนี้ บ่ต้องหนีไปไหน โตเป๋นลาภปาก นางคนนั้นก็ตั้งสตินะ ศรัทธาญาติโยม ตั้งสติแล้วก็ไขกำจ๋าว่า โอ้ ข้าแต่ป้อพญายักษ์เป๋นเจ้า ขอขุนนาได้หยุดยั้งฟังข้ากำเดียวก่อนเต๊อะ ข้านี่นะ ฟั่งตี้จะเดินตางไปสู่แดนไก๋ สูจะเดินตางไปตี้ไหน นี่โล ยักษ์ถามอะ ก็เปื้อว่าจะเดินตางไปแก้กำเก่าปฏิญญา จะได้ไปคืนสัญญาหื้อก่อน กั๋นว่าจานตี้ป้อข้านี่นายเล่าหื้อฟังอะเนาะ เล่าหื้อฟังตั้งแต่เก๊าสุดป๋ายว่าจะไปแก้กำปฏิญญาว่า อันยังจายตี้ป้อข้าได้สัญญาไว้ กันว่าแก้กำปฏิญญาแล้วนี่ ข้าก็จะปิ๊กมาหื้อต้านขบต้านกิ๋นต๋ามนี่เต๊อะ เพราะว่าข้านี่มีศีลมีสัจจะ ข้าตึงบ่บิดเบี่ยงไปตางใด ยักษ์ได้ยินได้ฟังดังอั้นก็ ลวดท่า ศรัทธาญาติโยม ลวดท่าแล้วก็จ๋ากำอู้ต่อไปว่า เออ อันนางนี่มีสัจจะ ขนาดฮู้ว่า รอป้อจายเปื้อตี้จะมาแต่งงานเนี่ย ก็เลยว่า เอ้า อันรอก็รอ เมื่อเจ้าได้มีสัจจะ ข้าก็จะมีสัจจะป่อยนางไป แล้วก็ปิ๊กมา หื้อมาโวยๆ นะ จะไปจ๊านะ นี่เนาะ เรียบร้อยแล้วก็ป่อยยังนางคนนั้นนี่ ป่อยเดินตางไป นางก็เร็วไวบ่จ๊า ลายักษ์ป่าดงตัน รีบไพผันเตียวต่อง ลัดเถื่อนท่องดงขวาง ไปต๋ามตางก๋างป่า บ่เนิ่นจ๊าเถิงนาน พระโจ๋รหาญ ใจ๋ถ่อยมี 500 เป๋นต๋า เขาไล่มาแวดอ้อมตัดตี้จ้อมตางไป เดินตางจากยักษ์ไปแถมบ่เมินบ่นานน่ะ ศรัทธาญาติโยม ไปปะเสียโจ๋รแถมแล้ว โอ้ เนี่ย เปิ้นว่าหนีเสือปะจระเข้น่ะนี่เนาะ ไปปะใส่โจ๋รน่ะ โจ๋รตังหลายหันนางก็ว่า โอ้ นางนี้มีฮูปคิงบาง หน้าต๋าก็งามเลียใด นางก็ตึงมาเดินในก๋างป่า ก็เลยถามว่า โอ้ นางเหย นางจะไปตี้ไหน ขอเอาเงินคำนี่ เอามาหื้อข้าตังหลายไว้ใจ๊เหีย เครื่องบรรณาการสายสร้อย ตังเงินตังคำนั่นเอามาหื้อข้าเหีย กันว่าบ่หื้อนี่นะ ข้าก็จะเตี้ยงว่าจะฆ่าสูนะ นี่เนาะ ข้าก็จะฆ่าสูหื้อต๋ายไป สูบ่ต้องแล่นหนีไปตางไหน สูตึงแล่นบ่ป๊น ลูกน้องข้านี่มีตึง 500 คนก่อน นางคนนั้นก็ได้ยินได้จ๋านั้นก็เลยบอกหื้อกับ โอ้ ไหว้สาป้อพญาโจ๋รเหย ข้านี่นะมีสัจจะจะไปขืนยังกำสัจจะกับป้อจายคนนั้นก่อน กันว่าข้าได้ขืนกำสัจจะเป๋นมั่นเป๋นหมอกแล้วนะ ข้าก็จะปิ๊กคืนมาหื้อต้านป๊นเลย นี่เนาะ หื้อปิ๊กคืนมา เอาเงินเอาคำมันนะตี้มีของมีก้าเอาหื้อเลย โจ๋รตังหลายได้ยินได้ฟังก็ฮับปฏิญญาว่าจะป่อยนางไป กันว่านางนั้นก็เตียวไป จากโจ๋รแล้วก็เตียวไปเสี้ยงคืน เสี้ยงหลายวันหลายคืนเนาะ ก็อิดอ่อนม้อยเหลือใจ๋ ก็ไปเถิงยังเฮือนของเศรษฐีเนาะ ศรัทธาญาติโยม ซึ่งว่าก็เป๋นเสี่ยวของป้อของนางนั่นน่ะ แต่ว่าบ่ฮู้เนาะ ก็เลยเข้าไปว่า โอ้ ไหว้สาป้อเศรษฐีเหย ป้อไหว้สาป้อเศรษฐี ขอพักขอยั้งนี่กำเน่อ ป้อเศรษฐีนั้นก็หื้อนางได้พักได้ยั้ง ก็ถามสารทุกข์สุขดิบว่าเดินตางจากตี้ไหนมานี่ จากนี่แล้วจะไปตี้ไหน นางกัญญาสาวน้อยก็เลยได้อู้หื้อฟังอะ ศรัทธาญาติโยมเนาะ ได้อู้หื้อฟังว่า โอ้ นะ บ่าเดี่ยวเดี๋ยวนี้นี่ ข้านี่เป๋นลูกของป้อเศรษฐี ได้สัญญากั๋นไว้อะ เล่าตั้งแต่เก๊าสุดป๋ายอะ ศรัทธาญาติโยม อันว่าป้อเขานี่ได้สัญญากั๋นไว้ ป้อเศรษฐีได้ยินได้ฟังก็เลยฮู้เลยว่า โอ้ เป๋นกำสัญญาตี้เขาได้เกย ก็เลยฮู้ว่านางนี่เป๋นลูกของอัน เป๋นลูกของเสี่ยว ได้อู้ได้จ๋ากั๋นแล้วก็ฮู้ต้นสายปลายเหตุแล้ว ก็เลยหื้อนางได้พักได้ยั้งแล้วก็มาอู้กั๋น ว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่นะ ข้านี่มาจากบ้านจากเมืองมานี่นะ เปื้อตี้จะมาเซาะหาต๋ามกำปฏิญญาแห่งตี้ป้อสองคนได้อู้ไว้ ข้านี่ก็ใค่ฮู้บ่ดายว่าจะเป๋นอย่างใด กันว่าข้าได้ฮู้ความจริงแล้ว ข้าก็จะปิ๊กไป ไปก็จะไปปะใส่โจ๋ร ไปปะใส่ยักษ์ต๋ามกำตี้ได้อู้ได้จ๋ากั๋นไว้เนาะ อย่างอั้นแล้ว ก็เลยได้อู้ได้จ๋า ศรัทธาญาติโยมต้านตังหลาย เมื่อได้อู้ได้จ๋ากั๋นแล้วนี่ ก็ได้ถามยังต้นสายปลายเหตุ เมื่อนางได้ฮู้นางก็เลยได้ปิ๊กไปอะ ศรัทธาญาติโยมต้านตังหลายเนาะ ได้ปิ๊กไปฮู้ว่าลูกเศรษฐีนั้นได้มีเมียเป๋นตี้เรียบร้อยเนาะ ได้มีเมียเป๋นตี้เรียบร้อยก็ลาหนีคืนไป ลัดดงหนาเตือนต้องเตียวไปก็ซ้ำไปปะจายคนนึ่งบ่แก่บ่เฒ่ามาจิมมาไว เหตุมีใจ๋เอาไม้เขตใค่ได้เมียแปง แอ่วแสวงซอดสอดพดไปลอดดงตัน มันเล็งหันนางนาฏวรรณะอาจเหลือคน ลัดไพศาลดั้นป่ามาซื่อหน้าเดียวดาย มันผันผายเข้าใก้กางแขนไว้บัดเดียว แล้วจาเหลียวกล่าวอู้หื้อนางฮู้ขีญา สาวโสภาบุญใหญ่ก็ยกมือไหว้เหลียวปันแล้วจาไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามลาย ส่วนว่าจายแก่เฒ่าฟังนางเล่าไขจ๋า ก็ตัดใจ๋วางป่อยหื้อนางนาฏน้อยไปดี ไปปะใส่คนบ่หนุ่มบ่แก่หมอกวัยก๋างคนเนี่ยเนาะ ใค่ได้เอานางนั้นน่ะเป๋นภริยา เป๋นภริยาก็เลยมาอู้มาจ๋าเนี่ยเนาะ มาอู้มาจ๋าตี้มาไล่ยุบไล่กำนางก็มาจ๋ากล่าวอู้ว่า โอ้ บ่ได้ บ่ได้ ข้านี่หื้อกำสัจจะ ข้าก็จะปิ๊กไปหาโจ๋ร ปิ๊กไปหายักษ์เหียก่อน บ่อั้นนี่ข้าก็จะเสียสัจจะ นางก็หนีจากจายคนนั้นก็บุบุนดั้นป่าดั้นดงไป ก็ไปปะใส่โจ๋ร 500 นั่นน่ะ อันอยู่เฝ้าอยู่ตี้เก่าหั้นน่ะ นางสาวน้อยคนนั้นก็เลยว่า โอ้ บัดเดี่ยวเดี่ยวนี้นี่ ข้าก็มาหื้อต้านตังหลายแล้ว ได้บุบได้ป้นแล้ว ต๋ามใจ๋ประสงค์เต๊อะ เหียเนาะ เพราะว่าตี้บ่หื้อได้เสียกำต๋ามสัจจะวาจ๋า เอาต๋ามใจ๋เจ้าเต๊อะนี่ โจ๋รตังหลายได้ยินนางอู้ก็มาพิจารณาว่า โอ้ นางคนนี้นี่ ได้ปฏิบัติได้ต๋ามธรรม มีสัจจะ บ่บิดเบี่ยงหลีกหาย กั๋นว่าเฮาตังหลายเอาขวดใจ๊ เอาเครื่องใจ๊ของนางนี่ โอ้ เตวบุตรเตวดาผีตังหลายก็จะโขดจะไหม้กานี่ จะมาแป๋งโต้ษใส่เฮา จะหื้อเฮาได้ฉิบหายวายปานไป เพราะฉะนั้นเฮาก็สมควรจะป่อยนางไป หื้อปิ๊กบ้านปิ๊กเมืองของนางเหีย โจ๋รตังหลายกึ๊ดใจ๋แล้วก็เลยป่อยนางไปลอ ป่อยนางไป นางคนนั้นก็เดินตางต่อไป หลังจากรอดจากโจ๋ร รอดจากจายคนตี้จะเซาะหาเมีย เดินตางไปก็ไปปะใส่ยักษ์นั่นน่ะ ยักษ์มันก็เฝ้าอยู่ตี้เก่าอะ ศรัทธาญาติโยม นางคนนั้นก็เลยว่า โอ้ ไหว้สาป้อพญายักษ์เป๋นเจ้า ข้านี่ได้สมกำมากกำปรารถนาแล้ว ได้ฮู้ความจริงแจ้งจอดแล้ว ก็ได้เดินต้าเดินตางผ่านมา มาเถิงยังตี้ต้านเนี่ย ต๋ามสัจจะวาจ๋า ข้าใจ๋ลอ ข้าใจ๋มากิ๋นเหีย เหียลอ ข้าใจ๋มากิ๋นเหีย กิ๋นหื้อเสี้ยงเหียเน่อ กั๋นว่ายักษ์กึ๊ดไปกึ๊ดมา ศรัทธาญาติโยมต้านตังหลาย กั๋นว่าเฮากิ๋นนางนี้ อิ่มไส้เตี้ยงอิ่มได้วันเดียว ตุ๊กข์เป๋นเปียวไหลแล เตี้ยงเกิดแผ่ตวยมา ย้อนพญายศใหญ่คือท้าวไท้เวสสุวรรณ ได้เล็งหันฮู้ข่าวจักโขดห้าวหนาหนำ ตันตะกรรมยักษ์ใหญ่เตี้ยงตกใส่ต๋นกู ควรเอ็นดูวางป่อยหื้อนางอ่อนน้อยคืนไป เนี่ย ศรัทธาญาติโยม อำนาจสัจจะวาจ๋าเนาะ คุ้มครองต๋นตั๋วหื้อได้อยู่รอดปลอดภัย ยักษ์กึ๊ดอั้นแล้วว่า โอ้ กั๋นว่ากิ๋นนางนี่นะ พญาเวสสุวรรณซึ่งเป๋นเจ้าแห่งยักษ์ตังหลาย เป๋นเจ้าแห่งผีตังหลายเนี่ย โอ้ จะต้องโขดเฮา จะต้องใส่ตันตะกรรมของเฮา ก็เลยป่อยหื้อนางไป นางก็ลายักษ์คนนั้นก็ขอบอกขอบใจ๋ตี้ยักษ์บ่กิ๋น ก็รีบขึ้นไปต่อเต้ารอดเกหา ก็อู้ก็จ๋าเนาะ อู้จ๋าหื้อป้อเจ้า ป้อเจ้าฮู้หนังอั้นแล้วก็เลยได้หื้อแต่งงานเนาะ หื้อแต่งงาน มีภริยาเนาะ มีภริยาได้อยู่กิ๋นกั๋นไป เนี่ย ศรัทธาญาติโยมก็ด้วยสัจจะเนาะ ด้วยสัจจะวาจ๋า โดยมีศีลมีธรรม เพราะฉะนั้นก็ฮักษาตั๋วหื้อนางคนนั้นน่ะ ได้อยู่ดีมีสุขเนาะ ได้รอดป๊นจากอันตรายตังหลาย เพราะฉะนั้นญาติโยมศรัทธาต้านตังหลาย ตี้ได้ฟังอยู่ยังศรีวิชัยราชกุมารผูกถ้วนสี่ ฟังตางวิทยุก็ดี ฟังตางอินเทอร์เน็ตก็ดี ฟังตางเฟซบุ๊กไลฟ์ก็ดี หลายตี้หลายตางหลายคลื่นหลายสถานีเนาะ ศรัทธาญาติโยม ก็หื้อฮู้ฮักษาเนาะ ยังกำสัจจะเนาะ กำสัจจะตี้เหมือนฮักษาสัจจะเหมือนกับนางคนนั้นน่ะ ศรัทธาญาติโยม นางคนนั้นได้ฮักษาสัจจะ ก็ทำหื้อรอดป๊นจากอันตราย ภัยยะตังหลาย รอดป๊นจากความต๋าย ลองเฮาบ่มีสัจจะลอ ศรัทธาญาติโยม ถ้าว่านางคนนั้นบ่มีสัจจะอี้เนาะ ใค่จะต๋ายตั้งแต่ยักษ์แล้วเนาะ ตั้งแต่ยักษ์ ตั้งแต่ไปรอดเถิงโจ๋รก็ได้ต๋ายละ ศรัทธาญาติโยมต้านตังหลาย นี่ก็อู้ก็จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้ฮับทราบ ได้ฮู้ ได้จ๋าเนาะ ว่าธรรมผูกถ้วนสี่ ศรีวิชัยราชกุมารผูกถ้วนสี่ ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ก็สาธุอนุโมทนา มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 42 นาที ต่อไปก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว เข้ามาเน่อ ศรัทธาญาติโยมตี้ฟังอยู่วิทยุตางใด ก็สามารถโทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว เมืองฝาง เมืองฝาง โอ้ เมืองฝางชัดเจนวันนี้ ผูกสามบ่ได้ยินสักกำ บ่ตันได้ฟังสักกำกา สัญญาณ สัญญาณบ่ดี บ่ได้ฟังสักกำ โอ้ ผูกสี่ได้ยิน แปลว่าสัญญาณปุดแล้ว บ่ดีสักกำเนาะ ครับผม สัจจังเว อมตาวาจา น่ะ มีสัจจะตึงดีนาเนาะ ครับผม ฟังท่านพระครูอยู่เน่อ วันตี้ 21 ปะกั๋นเนาะ มา ก็ มากา ไปแน่นอน โอ้ กราบไหว้สา ไหว้สา จะได้ปะท่านพระครูแล้ว สาธุ ครับผม เป๋นก๋ำลังใจ๋หื้อท่านพระครูเน่อ กราบไหว้สา บุญฮักษา ครับผม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน ฟังอยู่เน่อ แม่ฟังอยู่เน่อ แม่จากตี้ไหน อัน จากอันน่านเจ้า เมืองน่านกา ตำบลนาเหลียงเจ้า อ๋อ เมืองน่าน เมืองน่าน เจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า สาธุโมทนา ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ม่วนแต๊เนาะ เออ ม่วนแต๊ก็ฟังกั๋นไป ปุ๊ดหน้าก็ฟังแถมนา เจ้า สาธุโมทนา อ้าว เจ้า ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากตี้ไหน ฟังอยู่นะเจ้า ดงป่าหวายเจ้า แม่จิตตาเจ้า อ๋อ ดงป่าหวาย เจ้า ชัดเจนดีเนาะ แม่จิตตาเนาะ ชัดเจนเจ้า เจ้า อ๋อ ยังจ๋ำต้านได้อยู่ หันสมัยอยู่ดอยน้อยเนาะ เออ เจ้า เจ้า บุญฮักษาเน่อ ชัดเจนเลยเจ้า เจ้า สาธุ ข้าเจ้าขอพรต้าน เดินทางด้วยความปลอดภัยนะเจ้า สาธุ เจ้า นมัสการเจ้า อ้าว 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ มาฟังอยู่เน่อ จากตี้ไหน จากนางแล ห้างฉัตร ลำปางเจ้า นางแล ห้างฉัตร เจ้า แม่ฟังผูกตี้สี่แล้วเจ้า ฟังแต่เจ๊าละเนาะ เจ้า ได้ไหว้พระเจ้า พระอาจ๋ารย์เจ้า สาธุโมทนา เป๋นก๋ำลังใจ๋เน่อ บุญฮักษา สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร เจ้า ฟังเจ้าอย่างนี้ วันนี้หลับละก่อวันนี้ บ่หลับเหรอ วันนี้บ่หลับเนาะ เจ้า ยกเลยเนี่ย หลับ บ่หลับเตื้อ เออ บ่หลับเตื้อ ฟังจ๋นจบนี่เนาะ เจ้า ตึงชัดเจนอยู่แล้ว สันก๋ำแปงเนาะ เจ้า สาธุโมทนา เจ้า นมัสก๋านเจ้า บุญฮักษาเน่อ เมื่อคืนมันฮ้อน เออ มันตึงฮ้อนนะ ฮ้อนอวม อย่าได้ฮู้นะจ๊ะ แล้วก็เจ้ามันหนาว ฮ้อนนะ นั่นนะกะ บรรยากาศเปลี่ยนแปลง ฮักษาสุขภาพตวยเน่อ เจ้า สาธุโมทนาเน่อ ยายพรเน่อ เจ้า นมัสก๋านเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ท่านพระครู แม่เพ็ญ คนสู้ชีวิตนะเจ้า แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนเลยเจ้า เออ กันเจ้า ท่านพระครูเด้อ สาธุโมทนา โมทนาบุญ มีงานกั๋น เจ้า มีการมีงานกั๋นนี่เด้อ ได้เลย โมทนาบุญโฮงทานตวยเน่อ สาธุ เจ้า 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 อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาท่านพระครู ป้อบุญตัน ฟังอยู่เน่อท่านเน่อ ฟังอยู่ชัดเจนดีเนาะ ครับ ก๋ำลังใจ๋นะท่านเน่อ สาธุโมทนา ไหว้สา 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร เจ้า ฟังอยู่เจ้า ชัดเจนดีแน่ครับ บาทอุดมเจ้า ชัดเจนดีเนาะ เจ้า ธรรมก็ยาวขนาดเจ้า โอ้ ธรรมยาว เนื้อหาก็ยาว มีแหมหลายผูกอยู่ เออ เจ้า ไหว้สาเจ้าท่านพระครู สาธุโมทนา เจ้า ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อย บ้านไร่นาน้อย ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่เจ๊า ไหว้พระตวย ฟังธรรมตวยเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา สาธุเจ้า เจ้า เอา หื้อได้ 10 สาย เอา เจริญปอน สาธุเจ้า ยังฟังอยู่นะเจ้า ชัดเจนดีเจ้า แจ่งหัวลินเนาะ เจ้า แจ่งหัวลิน เวียงฝาง ชัดเจนดี สาธุโมทนา เจ้า สาธุ อ้าว เอา ฮับสายไปเรื่อยๆ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู วันนี้ก็มีบุญแหมวันนะเน่อ ตื่นขึ้นมามีลมหายใจ ได้ไหว้พระฟังธรรมกับต้านพระครู ตั้งแต่เจ๊ามาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า ต้านพระครู สาธุ ฟังกั๋นไป เจ้า ติดต๋ามกั๋นไป เจ้า โอ้ ธรรมนี่มีสัจจะ มันตึงดีเนาะเจ้าเนาะ สาธุโมทนา คนเฮามีสัจจะ มันตึงดีหมดอะเจ้า กะสัจจะ เจ้า ตึงแป๊ กราบไหว้สาเจ้า สาธุ กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ สาธุโมทนา เจ้า อ้าว เจ้า ครับ สายเจริญปอน กราบไหว้สาเจ้าท่านพระครู ถ้ำตับเต่านะเจ้า ถ้ำตับเต่า ฟังแต่เจ๊ามาแล้วเน่อ ได้ไหว้พระตวยอยู่นะเจ้า ไหว้พระแต่เจ๊าแล้ว ฟังกั๋นแต่เจ๊าจ๋นเถิงป๋ายเนาะ เจ้า ชัดเจนดี สาธุโมทนา ชัดเจนดีเจ้า อ้าวครับ สายเจริญปอน ไหว้สาครับ จากตี้ไหน จากบ้านเรือนใจ อำเภอแม่ทาครับ อ๋อ ผมครับ ป้อหนานปันเนาะ ปันครับ ครับ ฟังอยู่เน่อ ฟัง ครับ ชัดเจนดีเนาะ ป้อหนานเนาะ สาธุโมทนาเน่อ ครับ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไหลมา เวล่ำเวลาก็ไหลมา ย่นไปสายสุดท้ายตี้ป้อหนานปันเนาะ มาทวนสายก่อนเนาะ มาทวนสายก่อน สายแรกจากป้อน้อยบุญปันเมืองฝาง วันตี้ 21 ปะกั๋นตึงไปแน่นอนเนาะ ไปร่วมมุทิตากับหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพระเดชพระคุณหลวงพ่อก็อายุวัฒนมงคล ก็วันตี้ 21 ก็ไปแน่นอน ศรัทธาตังไชยปราการตังฝางก็ปะกั๋นเน่อ เนาะ ศรัทธาหลายตี้หลายตางตี้จะร่วมเดินทางไปกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็ปะกั๋น ปะกั๋นเนาะ นาบุญ นาบุญ ปะกั๋นในวันตี้ 21 ตี้วัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง สายตี้สองจากจังหวัดน่าน เอา วันนี้นี่ดังไก๋ไปเถิงจังหวัดน่าน จังหวัดน่าน บ้านนาเหลืองเนาะ ตำบลนาเหลือง สายตี้สามจากแม่จิตรา ดงป่าหวาย สายตี้สี่จากบ้านนางแล ห้างฉัตร ลำปาง สายตี้ห้าจากยายพร ร้อง สายตี้หกจากแม่เพ็ญ เวียงหนองล่อง สายตี้เจ็ดจากป้อบุญตัน เจดีย์สามยอด สายตี้แปดจากแม่ศรีธร ไชยปราการ สายตี้เก้าจากแม่น้อย บ้านไร่นาน้อย จังหวัดลำปาง สายตี้ 10 จากโยมแม่แจ่งหัวริน อำเภอฝาง สายตี้ 11 จากแม่สุขแก้ว บ้านศรีเตี้ย ศิลาพร บ้านโฮ่ง สายตี้ 12 จากถ้ำตับเตา สายตี้ 13 จากป้อหนานปัน บ้านดอนใจ อำเภอแม่ทา ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ในหลายคลื่นหลายสถานี ตลอดเถิงสดับรับฟังในตางระบบอินเทอร์เน็ต ถ่ายทอดตางอินเทอร์เน็ตก็ดี หรือว่าเข้ารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ก็ดี ก็สาธุอนุโมทนา และสาธุขอบคุณอนุโมทนาเนาะ กับสายบุญของคุณโยมกนกพิช ตี้ได้ร่วมบุญในก๋านปิดทองพระเจ้าประจ๋ำวันเกิด ก็สาธุอนุโมทนาตางสายบุญเมืองฝางเนาะ ของอันโยมกนกพิช ชัยนันท์ ก็สาธุอนุโมทนาตี้ร่วมบุญมา ก็เป๋นสะพานบุญในก๋านร่วมบุญปิดทองพระประจ๋ำวันเกิด ศรัทธาญาติโยมตี้มีจิตเจตนาอยากจะร่วมบุญปิดทองพระประจ๋ำวันเกิด ติ๊ดจันทร์อังคารพุธพฤหัสศุกร์เสาร์ ก็สามารถร่วมบุญกั๋นได้ ก็หลังไมค์เนาะ ก็หลังไมค์ หลังไมค์ ร่วมบุญกั๋นได้ เป๋นทองคำเปลว เป๋นทองคำแต๊ แผ่นละ 9 บาท หรือว่าจะร่วมบุญรับเป๋นเจ้าภาพองค์ละ 3,500 บาท ก็สาธุอนุโมทนา ประกาศข่าวสารเอิ้นเจิญจวน ก็สาธุอนุโมทนาเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอบุญกุศลตี้ศรัทธาญาติโยมได้กระตำบำเพ็งมาในทุกวันทุกวัน ตลอดเถิงบุญกุศลตี้ศรัทธาญาติโยมได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ได้ฟังพระสัทธรรมเตสนา ขอบุญกุศลนั้นจุ่งมาปกปักฮักษายังเจ้ามูลศรัทธา หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือนกั๋น กั๋นกู้ต้านกู้คน อายุ วัณโณ สุขัง พลัง